폐렴 완전 정복. 폐 속에서 벌어지는 조용한 침수. 여러분, 이런 경험 있으신가요? 기침이 좀 심한가? 그냥 감기겠지. 며칠 쉬면 낫겠지. 이렇게 생각하다가 응급실에 실려가는 분들이 매년 수만 명이에요. 폐렴은요, 전 세계 사망 원인 4위예요. 심장병도 아니고 암도 아니고 폐렴이에요. 근데 많은 분들이 폐렴이요? 저 그냥 기침만 하는데요. 이러세요. 그게 바로 폐렴의 무서운 점이에요. 폐 안에 염증이 퍼지고 폐포에 고름과 물이 차고 그 와중에도 그냥 감기겠지 하고 집에서 버티는 거예요. 노인, 어린이, 면역이 약한 분들한테는 그 버티는 시간이 생사를 가르기도 해요. 오늘 폐렴이 보내는 신호를 먼저 읽는 법을 알려드릴게요. 폐렴 일부 몸이 보내는 SOS. 일부 폐렴의 증상, 폐가 보내는 SOS. 이런 증상이 있으면 폐렴을 의심하세요. 38도 이상 고열이 갑자기 찾아온다. 어제까지 멀쩡했는데 갑자기 오한이 와. 이가 딱딱 부딪혀. 폐렴의 시작은 갑작스러워요. 일반 감기는 콧물부터 시작해서 서서히 발열이 오는데 세균성 폐렴은 달라요. 갑자기 오한이 오고 몇 시간 안에 38도에서 40도까지 치솟아요. 어젯밤까지 멀쩡했는데 오늘 아침 갑자기 이불 속에서 덜덜 떨고 있어. 이러면 폐렴을 의심해야 해요. 폐가 세균이 침투했어. 비상사태. 열로 싸운다. 하면서 전쟁을 선포한 거예요. 누런 가래 섞인 기침이 멈추지 않는다. 기침이 너무 심해서 옆구리가 아파. 가래도 엄청 나오고. 폐렴의 기침은 달라요. 그냥 컹컹 마른 기침이 아니에요. 누렇거나 초록빛 가래, 심한 경우 피가 섞인 가래가 나와요. 기침할 때마다 폐 안쪽이 찌릿하게 아프고 기침 한 번 할 때마다 온몸이 흔들려요. 가래 색깔이 핵심 신호예요. 맑은 가래는 바이러스성일 수 있는데 노란색, 초록색, 갈색 가래는 세균이 증식하고 있다는 증거예요. 폐가 세균이랑 싸우면서 나온 전쟁 잔해야. 이게 얼마나 심각한지 보여줄게. 하면서 알려주는 거예요. 숨이 차고 숨 쉴 때 가슴이 아프다. 계단 한층 올라갔는데 숨이 차. 평소엔 이러지 않았는데. 숨 깊게 쉬면 가슴이 찌릿하게 아파. 이게 위험 신호예요. 폐포에 염증이 생기고 삼출물이 차면 산소 교환이 안 돼요. 폐 용량이 줄어드는 거예요. 그래서 조금만 움직여도 숨이 차고 깊게 숨 쉬면 염증 부위가 자극되면서 통증이 와요. 안정시에도 숨이 차거나 입술이 파래진다면 지금 당장 응급실로 가야 해요. 폐가 산소를 못 받아오고 있어. 한계야. 빨리 도와줘. 하면서 비명을 지르는 상태예요. 폐렴인데 증상이 애매한 경우도 있다. 열도 별로 없고 기침도 심하지 않은데 왜 이렇게 피곤하지? 이걸 비정형 폐렴, 흔히 걸어다니는 폐렴이라고 해요. 마이코플라즈마 같은 균이 원인인 경우 증상이 서서히 오고 열도 높지 않고 기침도 마른 기침 수준이에요. 그냥 심한 피로감, 두통, 가벼운 기침 정도라 감기로 착각해요. 근데 흉부 X선을 찍으면 폐에 이미 염증이 퍼져 있는 경우가 많아요. 특히 학생, 젊은 직장인들한테 많이 나타나요. 폐가 나 사실 많이 아파. 근데 티를 못 내고 있어. 알아채줘. 하면서 약하게 신호를 보내는 거예요. 노인과 아이는 증상이 더 다르다. 할머니가 갑자기 말이 이상해지고 멍해 보여. 열도 없는 것 같은데. 노인분들은 폐렴이 와도 열이 없는 경우가 많아요. 대신 갑자기 의식이 흐릿해지고 평소보다 말이 적어지고 식욕이 뚝 떨어지고 갑자기 기운이 없어져요. 이게 폐렴 신호일 수 있어요. 영아와 어린아이는 콧구멍을 벌름거리며 숨쉬거나 숨 쉴 때 갈비뼈 사이가 쑥쑥 들어가거나 호흡이 빨라지면 즉시 병원에 가야 해요. 폐가 나이에 따라 신호가 달라요. 제발 눈 크게 뜨고 봐줘. 하면서 간절히 부탁해요. 이부 좋은 음식 vs 나쁜 음식. 폐가 좋아하는 음식들. 따뜻한 물과 국물, 회복의 첫 번째 열쇠. 폐렴에 걸리면 고열로 수분이 엄청 빠져나가요. 수분이 부족하면 가래가 더 끈적해지고 폐 안의 삼출물이 더 딱딱하게 굳어요. 그러면 기침으로도 빠져나오지 않아요. 따뜻한 물, 맑은 국물, 보리차를 자주 마셔주세요. 폐가 수분이 들어오니까 가래가 묽어진다.
기침으로 빼낼 수 있겠어 하면서 회복 준비를 해요. 하루 2리터 이상. 고열이 있다면 더 많이 마셔야 해요. 고단백 음식, 폐를 재건하는 재료. 폐렴과 싸우는 동안 몸은 단백질을 엄청 소모해요. 면역 세포를 만들고 손상된 폐 조직을 복구하는데 단백질이 필수예요. 입맛이 없어도 달걀, 두부, 흰살 생선, 닭가슴살을 조금씩 꾸준히 드셔야 해요. 폐가 단백질이 들어온다. 무너진 벽을 다시 쌓을 수 있어 하면서 복구 작업을 시작해요. 죽에 달걀 하나 풀어 넣는 것만으로도 회복 속도가 달라져요. 비타민 C와 D 면역 부대를 강화하세요. 비타민 C는 면역 세포가 세균과 싸우는 힘을 길러줘요. 키위, 딸기, 브로콜리, 파프리카. 매 끼니마다 조금씩 챙겨 드세요. 비타민 D는 폐 면역 반응에 직접 관여해요. 연어, 달걀 노른자, 표고버섯이 비타민 D 식품이에요. 연구에 따르면 비타민 D가 부족한 사람이 폐렴에 걸릴 확률이 훨씬 높아요. 폐가 면역 지원군이 왔어. 이제 세균이랑 제대로 싸울 수 있어 하면서 힘을 내요. 생강 마늘꿀, 천연 항균 삼총사. 생강의 진저롤, 마늘의 알리신, 꿀의 항균 성분이 폐염증을 억제해요. 생강 꿀차 한 잔이 항생제를 대체할 순 없지만 회복을 도와주는 든든한 보조제가 돼요. 목도 부드러워지고 기침도 좀 가라앉고요. 폐가 천연 항균 지원까지 도착했어. 세균들 물러가라 하면서 반기는 음료예요. 폐가 싫어하는 음식들. 담배, 폐에게 사형 선고. 폐렴 걸렸는데 설마 계속 피우진 않겠지. 실제로 폐렴 걸리고도 담배 끊지 못하는 분들이 있어요. 담배 연기가 기도 점막을 마비시키고 면역 세포를 죽여요. 회복 속도가 몇 배는 느려지고 합병증 위험도 폭등해요. 흡연자가 폐렴으로 사망할 확률이 비흡연자보다 훨씬 높아요. 폐가 이미 전쟁 중인데 여기에 독까지 뿌리는 거야? 못 버티겠어 하면서 무너져요. 술 면역을 무장해제시킨다. 알코올은 폐의 면역 세포 기능을 직접 억제해요. 폐포 대식세포라는 면역 세포가 세균을 잡아먹는 역할을 하는데 알코올이 이 세포를 마비시켜요. 폐렴 치료 중 음주는 항생제 효과도 떨어뜨리고 회복을 크게 방해해요. 폐가 면역군이 술 때문에 쓰러지고 있어. 세균이 마음대로 퍼진다 하면서 공포에 빠져요. 기름지고 자극적인 음식, 소화 에너지를 낭비하지 마세요. 폐렴으로 힘든 몸에 삼겹살, 튀김, 매운 음식을 넣으면 어떻게 될까요? 몸이 소화의 에너지를 다 써버려요. 면역과 회복에 써야 할 에너지가 위장으로 빠져나가는 거예요. 회복 중엔 소화하기 쉬운 음식이 최고예요. 죽, 수프, 두부, 계란찜. 위장 부담을 최소화해야 몸이 폐 치료에 집중할 수 있어요. 설탕 가득한 음료와 과자. 면역 세포가 세균을 공격하는 능력이 설탕을 먹은 뒤 수시간 동안 떨어진다는 연구가 있어요. 탄산음료, 과자, 달콤한 빵을 회복 중에 먹으면 면역 시스템이 잠깐 휴가를 떠나는 거예요. 그 틈에 세균이 더 퍼질 수 있어요. 폐가 면역군이 설탕에 취해서 잠들었어. 세균들이 파티를 열고 있어 하면서 절망해요. 3부 좋은 행동 vs 나쁜 행동. 폐렴을 예방하고 회복시키는 행동들. 백신, 폐렴을 막는 가장 확실한 방법. 폐렴을 예방하는 백신이 있어요. 폐렴 구균 백신과 독감 백신. 이 두 가지만 맞아도 폐렴 위험을 크게 줄일 수 있어요. 독감이 폐렴으로 이어지는 경우가 굉장히 많거든요. 65세 이상, 만성 질환자, 면역 저하자는 필수예요. 건강한 성인도 5년에 한 번 폐렴 구균 백신을 맞는 게 권장돼요. 폐가 미리 훈련한 면역군이 지키고 있어. 세균이 와도 이제 겁 안 나 하면서 든든해해요. 충분한 수면, 폐가 스스로 치유하는 시간. 자는 동안 몸은 손상된 폐 조직을 복구하고 면역 세포를 재충전해요. 폐렴 치료 중 가장 중요한 처방이 사실 쉬는 것이에요. 하루 8시간에서 9시간 충분히 주무세요. 회복 중엔 반듯하게 눕기보다 상체를 약간 높이면 호흡이 더 편해요. 폐가 드디어 쉬는 시간이야. 복구 작업 시작한다 하면서 회복 모드로 들어가요. 규칙적인 환기, 신선한 공기로 폐를 채우세요. 실내 공기가 오염되면 폐 회복이 더뎌요. 하루 2번 이상 창문을 열어 환기하세요.
미세먼지 심한 날엔 공기청정기를 틀고요. 가습기로 습도를 50% 이상 유지하면 기도 점막이 촉촉해져서 회복에 도움이 돼요. 폐가 드디어 깨끗한 공기야. 이 공기로 숨 쉬면 살 수 있어. 하면서 기뻐해요. 손 씻기 가장 단순하지만 가장 강력한 예방법. 폐렴의 주요 원인균은 손을 통해 전파돼요. 밥 먹기 전, 화장실 다녀온 후, 외출 후 귀가했을 때 비누로 30초 이상 꼼꼼히 손 씻기. 이것만으로도 호흡기 감염이 절반 가까이 줄어든다는 연구 결과가 있어요. 폐가 손만 깨끗이 씻어줘도 세균이 내 집까지 못 와. 고마워. 하면서 안도해요. 항생제 처방대로 끝까지 복용하세요. 세균성 폐렴은 항생제로 치료해요. 좀 나은 것 같은데 항생제 그만 먹어도 되겠지? 절대 안 돼요. 처방 기간을 다 채워야 세균이 완전히 제거돼요. 중간에 끊으면 살아남은 내성균이 더 강해져서 재발했을 때 항생제가 안 듣는 상태가 될 수 있어요. 폐가 조금만 더 버텨줘. 끝까지 싸워야 이길 수 있어. 하면서 버텨요. 폐렴을 망치는 행동들. 좀 나은 것 같으니까 출근해야지. 열이 좀 내렸어. 이 정도면 출근해도 되겠지? 폐렴 치료 중 조기 복귀는 정말 위험해요. 겉으로 증상이 나아 보여도 폐 안의 염증은 아직 진행 중이에요. 무리하면 면역력이 뚝 떨어지고 합병증인 폐혈증, 흉막염, 폐농양으로 이어질 수 있어요. 폐가 아직 전쟁 중이야. 쉬어줘야 이기는데. 왜 또 나가는 거야? 하면서 무너져요. 자가 판단으로 항생제 안 먹기. 폐렴에 항생제요? 항생제 내성 생긴다던데. 그냥 쉬면 안 되나요? 바이러스성 폐렴엔 항생제가 필요 없어요. 그건 맞아요. 하지만 세균성 폐렴에 항생제를 안 먹으면 폐 안에서 세균이 계속 증식하고 폐혈증으로 이어질 수 있어요. 빠르면 며칠 안에 생명이 위험해져요. 폐렴에 항생제가 필요한지 아닌지는 반드시 의사가 판단해야 해요. 폐가 제발 혼자 결정하지 마. 의사 말 들어줘. 하면서 애원해요. 고열인데 해열제만 먹고 버티기. 38.5도야. 해열제 먹으면 내려가니까 그냥 집에 있어야지. 열이 내려갔다고 폐렴이 나은 게 아니에요. 해열제는 증상만 가려줄 뿐이에요. 그 사이 폐 안에서 염증은 계속 퍼지고 있어요. 특히 65세 이상 어르신, 5세 이하 어린이, 당뇨 심장병 등 기저질환자는 폐렴이 빠르게 악화돼요. 해열제 먹고 버티지 마시고 바로 병원으로 가셔야 해요. 폐가 열이 내렸다고 전쟁이 끝난 게 아니야. 안에서 아직 불이 활활 타고 있어. 하면서 경고해요. 흡연과 음주로 면역을 바닥으로 떨어뜨리기. 폐렴 치료 중 담배와 술은 말 그대로 회복을 방해하는 최악의 선택이에요. 면역 세포를 무력화하고 항생제 효과를 떨어뜨리고 폐 조직 재생을 막아요. 회복 기간 동안만큼은 반드시 끊으셔야 해요. 폐가 이미 너무 힘든데 여기에 술과 담배까지. 이제 진짜 못 버티겠어. 하면서 포기해요. 폐의 마지막 부탁. 저는요, 여러분이 태어난 첫 순간부터 지금 이 순간까지 단 한 번도 쉬지 않고 숨을 불어넣어 드리고 있어요. 하루 2만 번 이상 숨을 쉬면서 산소를 온몸에 보내고 있어요. 근데 저도요, 한계가 있어요. 세균이 쳐들어오고 담배 연기에 점막이 타고 면역이 무너지면 저는 천천히 그리고 조용히 침수돼요. 그러니까 부탁드려요. 딱 5가지만 약속해주세요. 기침이 2주 넘으면 바로 병원 가주세요. 지금 잡으면 항생제로 끝나요. 담배 끊어주세요. 저한테 담배는 천천히 죽어가는 거예요. 백신 맞아주세요. 맞기만 해도 제가 훨씬 든든해요. 충분히 쉬어주세요. 자는 동안 제가 스스로 회복해요. 항생제는 끝까지 드세요. 중간에 끊으면 세균이 더 강해져요. 여러분이 저를 아껴주시는 만큼 저도 평생 맑고 깊게 숨 쉴 수 있게 해드릴게요. 부탁이에요. 기침 한 번에 그냥 감기겠지 하고 넘기지 마세요. 지금부터라도 늦지 않았어요. 폐를 살리는 습관, 오늘부터 시작해주세요. 기침이 2주 넘어도 안 났나요? 고열에 누런 가래까지 나오나요? 계단만 올라도 숨이 차나요? 그렇다면 지금 당신의 폐가 침수되고 있습니다. 고열, 가래, 기침, 호흡곤란, 흉통.
이건 단순 감기가 아닙니다. 폐렴의 경고입니다. 오늘부터 바꾸세요. 2주 이상 기침 지속되면 바로 병원 가고 항생제는 끝까지 먹고 담배 끊고 폐렴 백신 꼭 맞으세요. 당신의 폐가 다시 맑고 깊게 숨 쉴 수 있도록 지금 바로 시작하세요.